చోరీకి గురైన 17 లక్షలు విలువ చేసే 170 మొబైల్స్ రికవరీ చేశారు నిజామాబాద్ పోలీసులు. తెలంగాణలో కాకుండా పొరుగు రాష్ట్రాల నుంచి రికవరీ చేసి యజమానులకు అందించినట్టుగా ఏసీపీ రాజా వెంకటరెడ్డి తెలిపారు. ఎవరైనా మొబైల్ పోగొట్టుకుంటే వెంటనే ఫోన్ సిఈఐఆర్ పోర్టల్లో బ్లాక్ చేసి సంబంధిత పోలీస్ స్టేషన్లో సమాచారం ఇవ్వాలన్నారు ఏసీపీ. నా మొబైల్ పోయి బస్ స్టాండ్లో పోయింది మేడం. అక్కడ 1 టౌన్కి వెళ్ళి పోలీసులు కంప్లైంట్ ఇచ్చాను. వాళ్ళు రికవర్ తీసుకొని నాకు ఫోన్ ఇప్పుడు హ్యాండ్ ఓవర్ చేస్తాను మేడం. అన్లాక్ చేసి ఇచ్చాను. థ్యాంక్ యూ మేడం. నా పేరు జే మౌనిక. గత నెల అక్టోబర్లో నా ఫోన్ కొత్త బస్ స్టాండ్ ఎవరు దొంగతనం చేసిండ్రు. అయితే ఫోన్ దొరికిందని కాల్ చేస్తే వచ్చిన ఫోను ఇచ్చేసారు. పోలీసు వాళ్ళకి కృతజ్ఞతలు. సంవత్సరం క్రితం ఫోన్ పోలీసు వాళ్ళు వెతికించి పోలీసు వాళ్ళకి